హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై షార్ట్ వీడియో. ఫ్లిప్కార్ట్లో పాపకి టీషర్ట్స్ బుక్ చేశాను. స్లీవ్లెస్ 470కి 6 అయితే వచ్చాయి. క్వాలిటీ అయితే బాగున్నాయి. ఇప్పుడే అన్బాక్స్ చేశాను. పార్సల్ అయితే వచ్చింది. 6 మోడల్స్ అయితే ఇలా ఉన్నాయండి. వీనెక్, ఎవరైనా సమ్మర్లో బేబీస్కి తెప్పించుకోవాలనుకుంటే తెప్పించుకోండి. క్వాలిటీ అయితే చాలా బాగుంది. నేను లింక్ అనేది డిస్క్రిప్షన్లో ఇచ్చింటాను. బటన్స్ అయితే 4 వచ్చాయండి. నేనైతే బేబీకి ఒకసారి వాష్ చేసి వేస్తాను. ఇలా కొత్తగా ఉండగానే వేయను, వాష్ చేసి అయితే బేబీకి ఇస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.